వెల్కమ్ టు టుడేస్ అన్బాక్సింగ్ వీడియో. ఈరోజు ఇంకో ఇంట్రెస్టింగ్ వీడియోతో మేము ముందుకు వచ్చేసా. అదేంటంటే సోలార్ లైట్. ఇది ఏ విధంగా ఉంటుంది ఏంటా అనేది దీన్ని అన్బాక్స్ చేసి చూద్దాము. దీని ప్రైస్ వచ్చి, ఇది ఫ్లిప్కార్ట్లో బుక్ చేశాను అండ్ దీని ప్రైస్ వచ్చి 269 రూపీస్ మాట. దీన్ని అన్బాక్స్ చేసి చూద్దాం. సో చూసారు కదా, ఈ విధంగా ఉంది. సోలార్ ప్యానెల్ అవన్నీ ఫిక్స్ చేసి ఉంటాయి అన్నమాట. మనకి ఛార్జ్ పెట్టుకోవచ్చు డే టైంలో. సో ఎల్ఈడి లైట్. సో దీనికి ఉన్న ఫీచర్స్ వచ్చి క్విక్ ఛార్జ్ అనేది తొందరగా అవుతుందంట ఛార్జింగ్. అండ్ బ్రైట్నెస్ కూడా మనకి కంట్రోల్ చేసుకోవడానికి ఉందంట. ఈజీ టు ఆపరేట్, మనకి ఆపరేట్ చేయడానికి ఈజీ వేలో ఉంటుంది. బ్రైట్ ఎల్ఈడి లైట్. ఎల్ఈడి అనే మనకి బ్రైట్నెస్ అనేది చాలా ఎక్కువ వస్తుంది అని ఉంది. అండ్ దీని మీద ఉంది కదా, ఇక్కడ రెగ్యులేటర్ అని ఉంది. 7 స్టెప్స్ రెగ్యులేటర్, అంటే 7 టైమ్స్ మనం టర్న్ చేసుకోవచ్చు అని ఉంది. గుడ్ క్వాలిటీ మెటల్ బాడీ. మనకి మెటల్ బాడీ అంటే మనకి ఈ ప్రొడక్ట్ అనేది మనకి చాలా బాగుంది. క్వాలిటీ అనేది మెటల్ బాడీ అని ఉంది. అండ్ 57 to 30 SMD ఎల్ఈడి మాట ఇది. అండ్ ఇది ఏంటంటే మార్నింగ్ టైంలో మనం ఛార్జింగ్ పెట్టుకోవచ్చు. సో ఓకే, మనం డే టైంలో మనకి ఎండ తగులుతున్నప్పుడు ఇది బయట పెడితే మనకి ఛార్జింగ్ అనేది ఫుల్గా అవుతుంది అని ఉంది. సో కరెంట్ కూడా మనకి సేవ్ అవుతుంది ఆ విధంగా ఆలోచిస్తే. అండ్ ఇప్పుడు ఒకసారి దీన్ని ఓపెన్ చేసి డైరెక్ట్గా చూద్దాం. సో ఓకే, ఇదేంటి మెటల్ బాడీ అని చెప్పారు కదా, ఇదంతా మెటల్ బాడీ అనమాట. సో ఇక్కడ మనకి లైట్, ఇది బ్యాక్న ఇది సోలార్ ప్యానెల్ ఫిక్స్ చేసి ఉంది. ఇది సోలార్ ప్యానెల్ మాట. మనకి దీనికి జస్ట్ ఇలా సన్ తగిలితే మనకి ఛార్జ్ అనేది అవుతుందన్నమాట ఎండ తగలగానే. అండ్ ఇది లైట్, ఇక్కడ నుంచి మనకి లైటింగ్ అనేది వస్తుంది. అండ్ సో ఇది రెగ్యులేటర్స్ టైప్లో ఉందన్నమాట. రెగ్యులేటర్స్ ఫ్యాన్కి మనకి ఎలా అయితే ఉంటుందో. ఓకే, ఇది ఆల్రెడీ ఆన్ అవుతుంది. దీనికి ఎటువంటి ఛార్జింగ్ అయితే నేను పెట్టలేదు. ఆన్ చేయగానే ఇది ఆన్ అయిందనమాట. సో బ్రైట్నెస్ అంటే 7 రెగ్యులేటర్స్ అని చెప్పారు కదా, ఒక్కసారి టర్న్ చేద్దాం. 1 ఇది, 2, 3, 4, 5, 6, 7. వావ్, ఎంత చాలా ఎక్కువ బ్రైట్నెస్ వస్తుంది. ఇది లైట్ ఆఫ్ చేసి చూపిస్తాను అది కూడా మీకు. సో ఇది ఏంటంటే జస్ట్ 1, అంటే రెగ్యులేటర్ 1లో ఇలా టర్న్ చేస్తేనే మనకి లైటింగ్ అనేది ఎక్కువ వస్తుంది. అంత లైటింగ్ ఉంది. ఇది 7లో అయితే ఫుల్ బ్రైట్నెస్ వస్తుంది అనమాట. ఇది చాలా బాగుంది. అండ్ ఇది ఏంటంటే ఎమర్జెన్సీ టైంలో, అంటే పవర్ కట్ అయినప్పుడు కానీ ఎప్పుడైనా అలాంటి టైంలో ఎక్కువ ఎమర్జెన్సీ, జస్ట్ ఇలా హ్యాంగ్ చేసేసుకుంటే మనం ఇది రెగ్యులేటర్ టర్న్ చేసుకుంటే మనకి లైటింగ్ అనేది వస్తుందన్నమాట. మనకి ఒకవేళ కరెంట్ పవర్ కట్ అయినా కూడా మనకి ఛార్జింగ్ మనం డే టైంలో పెట్టుకుంటాం కాబట్టి పర్వాలేదు. సన్ ఉంటే చాలు దీనికి, ఎందుకంటే సోలార్ ప్యానెల్ కదా ఇది. సో పర్వాలేదు, చాలా స్ట్రాంగ్గా అయింది. అండ్ కొంచెం బరువుగానే ఉంది అన్నమాట, సాలిడ్గానే ఉంది ఇది చూడడానికి. అండ్ ఒకవేళ అంటే డే లైట్, ఒకవేళ హ్యూమిడిటీ అట్మాస్ఫియర్ మనకి డల్గా ఉండేటప్పుడు, రెయినీ సీజన్లో అలాంటి టైంలో, కొంచెం డిమ్గా సన్ రాకపోయినప్పుడు అలాంటి టైంలో మనకి ఛార్జింగ్ పాయింట్ కూడా ఇక్కడ ఇచ్చారన్నమాట, ఛార్జింగ్ పెట్టుకోవడానికి. సో ఈ విధంగా ఉంది ఈ లైట్.
ఇది ఛార్జ్ పెట్టుకోవడానికి పాయింట్ మాట. ఇది ప్యానెల్, సోలార్ ప్యానెల్. ఇక్కడ నుంచి మనకి లైట్ అనేది ఫోకస్ అవుతుంది. ఇది జస్ట్ హ్యాంగ్ చేసుకోవడానికి అనమాట. సో ఛార్జ్ పెడితే మనకి ఇక్కడ లైట్, రెడ్ లైట్ అనేది వెలుగుతుంది అనమాట, ఇండికేషన్. సో అది ఒకసారి మళ్ళీ మీకు ఆన్ చేసి ఇప్పుడు లైట్ ఆఫ్ చేసి చూపిస్తాను ఏ విధంగా ఎంత వస్తుందో అనేది. ఇప్పుడు నేను లైట్స్ అన్నీ ఆఫ్ చేసేసాను. ఇప్పుడు ఈ లైట్ ఆన్ చేస్తా. సో ఫుల్ 7లో ఉందన్నమాట ఇది. సో చూసారు కదా, బ్రైట్నెస్ అనేది చాలా బాగుంది అనమాట. 7లో మనకి 1లో పెడితేనే బ్రైట్నెస్ అనేది 1లో పెట్టి చూపిస్తాను. ఇది 6, 5, 4, 3, 2, 1. 1లో పెడితేనే మనకి ఇంత బ్రైట్నెస్ అనేది పర్వాలేదు. మనకి ఇంకా డార్క్గా ఉండేటప్పుడు ఇంకా ఫోకసింగ్ అనేది మనకి క్లియర్గా కనిపిస్తుంది అనమాట. 2, 3, 4, 5, 6, 7. సో 7లో పెడితే ఇంకా బ్రైట్నెస్ ఉంది, పర్వాలేదు. ఇది ఏంటంటే ఎమర్జెన్సీ ల్యాంప్లా యూజ్ చేసుకోవచ్చు. మనకి కరెంట్ పవర్ కట్ ఉండేటప్పుడు అలాంటి టైంలో ఇది ఎక్కువగా ఉపయోగపడుతుంది అనమాట. బాగుంది. ఇది ఎక్కడికైనా మనం క్యారీ చేసుకొని వెళ్ళొచ్చు. ఇది 269 రూపీస్ ఫ్లిప్కార్ట్లో బుక్ చేశాను ఇది వచ్చి. సో ఈ వీడియో కనుక నచ్చినట్టయితే లైక్ చేయండి, కామెంట్ చేయండి, షేర్ చేయండి, మర్చిపోకుండా సబ్స్క్రైబ్ చేసుకోండి. పక్కనే ఉన్న బెల్ ఐకాన్ని టచ్ చేయండి. అప్పుడే నేను నెక్స్ట్ వీడియో అప్లోడ్ చేయగానే వెంటనే మీకు నోటిఫికేషన్ అనేది వస్తుంది. థ్యాంక్ యూ.